నమస్తే సోదరులందరికీ నా నమస్కారం తెలియజేసుకున్నాను. నా పేరు కంచిపాటి కన్నబాబు. వంశపారంపర్య ఆయుర్వేద వైద్యుడిని. నాకు 82 సంవత్సరాలు. ఇప్పుడు కూడా యాక్టివ్గా వైద్యం చేస్తున్నాను. నా వైద్య విధానాన్ని ప్రజలందరికీ అందుబాటులో ఉంచాలనే ఉద్దేశంతో వాహిని స్టూడియో వాళ్ళు అడిగితే ఈరోజు మగబీర ఇది చూశారు కదా. ఈ విత్తనాలు సేకరించి బాగా ఎండబెట్టి మంచి సువాసనగా ఉంటుంది. ఈ విత్తనాలు పౌడర్ చేసి చిటికెడు ఈ గింజల పౌడరు తేనె కానీ నెయ్యి కానీ వెన్న కానీ వేడి చేయాలి. తేనె మాత్రం వేడి చేయరాదు. రోజు ఉదయాన్నే ఏదైనా తినాక ఈ మాత్ర చేసుకొని మిరియాల గింజంత మాత్ర చేసుకొని రోజు 2 పూట్లు ఉదయం రాత్రి వేసుకుంటే కోరింత దగ్గు, ఉక్కస దగ్గు అంటారు, కోరింత దగ్గు అంటారు. చిన్నపిల్లలేమో ఎంతసేపు అలా దగ్గి ఊపిరి అయిపోతారు. వాళ్ళకి రంగదీసి తల్లిపాలలో కానీ పైపాలలో కానీ కొంచెం పడితే కోరింత దగ్గు పూర్తిగా తగ్గిపోద్ది. మరి తప్పకుండా ఆ మందుని పిల్లలకు వాడండి. పిల్లలకి ఎటువంటి సైడ్ ఇన్ఫెక్షన్ రాదు. కోరింత దగ్గు, పొడి దగ్గు, కఫ దగ్గు అన్నీ కూడా తగ్గిపోతాయి. కఫం పడాలంటే జిగురులా ఉన్న కఫం సన్నగా పలచగబడి ఉమ్ము వస్తే బయటకు వచ్చేస్తుంది. ఊపిరితిత్తులు సక్రమంగా పనిచేస్తాయి. ఇది బీర, మగబీర. ఈ మగబీర విత్తనాల్లో గింజల్లో చాలా ప్రాముఖ్యత ఉంది. ఇది చూశారు కదా మగబీర. వీటికి విత్తనాలు ఉంటాయి. ఇలా రాలిపితే విత్తనాలు పడతాయి. ఈ విత్తనాలని మనం మే నెలలో డిసెంబర్ నుంచి మే నెల వరకు రాలుతూ ఉంటాయి. ఈ విత్తనాలన్నీ మనం సంపాదించుకొని ఈ మొక్కలు తీసి ఇలా వంచితే విత్తనాలు పడతాయి. అవన్నీ సేకరించి ఒక ప్లేట్లో వేసి ఒక 2 మాసాల వరకు బాగా ఆరనిచ్చి మే నెల లోపల పిండి చేయాలి. పిండి చేసి వేడి నీటిలో 2 కప్పుల నీళ్ళకి 1 కప్పు మగబీర విత్తనాల పిండిని కలిపి ఇలా తిప్పినప్పుడు ఉండలాగా అవుతుంది. ఆ ఉండను తీసుకొని పంచదార కానీ బెల్లం కానీ పటికి బెల్లం కానీ తాటి బెల్లం కానీ చేర్చి ఆ ఉండకి వేసి మనం గొర్రెలకు మేకలకు తుమ్ముతూ దగ్గుతూ ఇలా చెవులు కొట్టుకుంటూ కళ్ళంట నీళ్లు ముక్కు నుంచి చీమిళ్ళలా కారటం ఇవన్నీ వస్తాయి. కాళ్ళు ఇలా కొట్టుకుంటూ ఉంటుంది. ఆహారం తీసుకోలేదు. అప్పుడు ఒక ఉండ గోళీకాయంత అల్లికాయంత ఉండను రోజు ఉదయం మేకలకు కానీ గొర్రెలకు కానీ పశువులకు కానీ వేస్తే పశువులకి ఆ వ్యాధి మేకలకి ఆ వ్యాధి పూర్తిగా తగ్గిపోద్ది. ఇలాగా 5 రోజులు చేస్తే గొర్రె మేకలకు ఈ మగబీర విత్తనాలతో మంచి అమోఘమైన వైద్యాన్ని చేసి వాటిని కాపాడవచ్చు. మా తాతలు ముత్తాతల నుంచి కూడా ఆయుర్వేద వైద్యంలో ఎన్నో చిట్కాలు అనుభవాలు ఇవన్నీ నేర్చుకున్నాను. అనుభవమే డాక్టర్. చాలామంది అంటున్నారు మీకు ఏ పట్టా ఉంది, మీరేం చదువుకున్నారు, మీది ముఠియా వైద్యం, మీది నాటు వైద్యం, మీది పసర వైద్యం అని సంబోధిస్తున్నారు. దయచేసి తప్పు. ఆయుర్వేద వైద్యం మహాసముద్రం. మానవుడు పుట్టినప్పుడే భగవంతుడు మానవ మనుగడ కోసం ఈ మూలికలు పుట్టించాడు. ఆనాటి నుంచి ఉంది ఆయుర్వేద వైద్యం. 1900
29లో సర్ అలెగ్జాండర్ అన్న ఆయను మొట్టమొదటిసారిగా ఆయుర్వేద వైద్య అల్లోపతి వైద్యాన్ని మొదలుపెట్టాడు. 1940లో ఒక ఇంజెక్షన్ రూపంలో తయారు చేశాడు. 1944లో మానవుడిపై ప్రయోగించాడు. అది సక్సెస్ అయింది. దాంతో ఆయుర్వేద వైద్యం నాలాంటి ముసలోళ్ళంతా ఇక మన వైద్యం వదిలేసుకున్నాం. అల్లోపతి ఏమో రాష్ట్రం అంతా వ్యాపించింది, దేశం అంతా వ్యాపించింది. ఇప్పటి వరకు జరుగుతుంది. ఈవేళ అల్లోపతి ప్రముఖ డాక్టర్లు, సర్జరీలు, ప్రొఫెసర్లు కూడా ఆయుర్వేద వైద్యాన్ని అనుమతిస్తున్నారు. ఆయుర్వేద వైద్యంతోనే సలహాలు ఇస్తున్నారు. ఆయుర్వేద వైద్యమే మందులుగా సూచిస్తున్నారు. కాబట్టి ఆయుర్వేద వైద్యం ఈనాటిది కాదు, ఏనాటిదో. అయితే నీకుండే పట్టా ఏమిటని అడిగారు. మాకుండే పట్టా, మా తాత 80 సంవత్సరాలు, మా తండ్రి గారు 80 సంవత్సరాలు, నాకు 82 సంవత్సరాలు, 3 8 24 240 సంవత్సరాల అనుభవం మాకుంది మా తాతల నాటి నుంచి. అది మాకు పట్టా. అనుభవమే వైద్యం, అనుభవమే డాక్టరు, అంతకంటే వేరే అక్కర్లేదు. ఇప్పుడు పల్లెల్లో, మేము గ్రామాల్లో ఎన్నో ఊర్లో వైద్యం చేస్తుంటాం. సంచి వైద్యుడు అన్నారు, నాటు వైద్యుడు అన్నారు, పసర వైద్యుడు అన్నారు. నీకు ఏ అధికారం ఉంది, ఏ పట్టా ఉందని అడిగారు. మంచిదే, వాళ్ళు అడగడం గుర్తు చేసుకోవాలి. మాకే పట్టా ఉంది? ప్రజల్లో, గ్రామాల్లో ప్రతి ఒక్కరూ కూడా వెంకట్రావు డాక్టర్ గారు, అప్పారావు డాక్టర్ గారు వస్తున్నారు. ఈవేళ మా గ్రామంలో మా డాక్టర్ గారు వస్తున్నారు. మా డాక్టర్ గారు చూడండి, ఆయన మాకు వైద్యం చేస్తాడు అని ప్రతి ఒక్కరూ కూడా గ్రామీణ వైద్యుడిని పొగుడుతున్నారు. కాబట్టి ఏ వైద్యాన్ని ఎవరు కూడా కించపరచరాదు. ఏది చేసినా, ఎవరు చేసినా ప్రాణాన్ని రక్షించడం కోసం చేసేదే వైద్యం. ఆయనే వైద్యుడు, ఆయనే డాక్టరు. ఆయనకి పట్టా అక్కర్లేదు, ప్రజల పట్టా. అంచేత దయచేసి అటువంటి విమర్శలు పోకుండా మంచి వైద్యాన్ని అందరికీ అందించి ప్రజలు సేవ చేయాలి. వైద్యుడు అన్నవాడు, వైద్యుడు నారాయణ హరి అని మంచి పేరు తెచ్చుకోవాలి. అలాగే గ్రామీణ వైద్యులు కూడా తగిన రీతిలో స్పందించి తగిన వైద్యం చేయాలి. కానీ ఏది పడితే చేసేస్తాం, ప్రతిదానికి మేమే ఉన్నామని చేయడం మంచి పద్ధతి కాదు. మన పరిధిలో మనం వైద్యం చేయండి. మన పరిధి కాకపోతే ఏదో హాస్పిటల్కి పంపించండి. అంచేత డబ్బుల కోసమే వైద్యం చేసే విధానాన్ని మార్చుకోండి. నమస్తే. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.